반복되는 일상 속 무기력을 없애는 5가지 방법. 1. 감사하는 마음 갖기. 일상을 살아가는 것에 보람을 느낄 수 있습니다. 2. 긍정적인 생각하기. 일상을 더욱 행복하게 보낼 수 있습니다. 3. 목표 갖기. 해결할 목표는 긍정적인 영향을 줍니다. 4. 나만의 시간 갖기. 당신은 자신만의 시간을 즐길 권리가 있습니다. 5. 모든 것을 축복으로 바꾸기. 반복되는 일상 속 무기력을 없애보아요.